މަނަދުއަކީ ނޫނުއަތޮޅުގެ ވެރިކަން ކުރާ ރަށް. އެއީ އެކި ބޭނުންތަކުގަ ދުވާލަކު 100އެއްހާ މީހުން އަރާ ފައިބާ ރަށެއް. ބެންކާ އަތޮޅު ހޮސްޕިޓަލް ފަދަ މުހިއްމު ބޭނުންތަކަށް އަރާ ފައިބަން ޖެހޭ ރަށެއް. ނޫނުއަތޮޅު މަނަދޫގެ އުމްރާނީ ތަރައްގީ ފެށޭ ހިސާބަކީ ރަށުގެ ފަޅަށް ވަންނަ ހިސާބު. ރަށުގެ ފަޅަށް ވަންނަ ނެރަކީ ނުރައްކާތެރި ގިނަ ހާދިސާތަކެއް ހިނގާފައިވާ ސަރަހައްދެއް. އެމްޓީސީސީއާ ހަވާލުކޮށް ކުރަމުންދާ މަސައްކަތަކީ ނެރު ބަދަލުކުރުން. އަދި ރޭމްޕެއް ހެދުން. މީގެ އިތުރުން ޖެޓީއެއް ހެދުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރަމުން. މަނަދުއަށް އެންމެ ގިނަ ބަޔަކު ޒިޔާރަތްކުރާ ސަބަބަކީ ސިއްހީ ފަރުވާ ހޯދުން. މަނަދޫގަ ހުންނަ އަތޮޅު ހޮސްޕިޓަލަށް ޖާގަ އިތުރުކޮށް، ހިދުމަތްތައް ވެސް ވަނީ ފުޅާކޮށްފަ. އެގޮތުން ސްޕެޝަލިސްޓު ޑޮކްޓަރުންގެ އަދަދާ ދާއިރާތައް އިތުރުކޮށް، ފަރުވާދެމުން ދިއުމަކީ މުޅި އަތޮޅަށް އޭގެ ފައިދާ ކުރަމުންދާ އެންމެ މުހިއްމު ދާއިރާ. މަނަދޫގަ ހުރި ނޫނުއަތޮޅު މަދަރުސާގެ މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތް ނިމި މިހާރު ވަނީ ހުޅުވާ ބޭނުންކުރަން ފެށޭ ހާލަތަށް ގެނެސްފަ. އަދި 12 ކްލާސްރޫމް ހިމެނޭ ތިންބުރީގެ އިމާރާތުގެ މަސައްކަތް ދަނީ ކުރަމުން. އަސާސީ ހިދުމަތްތަކުގެ ތެރެއިން ފެނުގެ ހިދުމަތް ގާއިމްކުރުމުގެ މަސައްކަތް ދަނީ ކުރަމުން. އެ މަސައްކަތުގެ 70% ވަނީ ނިމިފަ. ފެނަކަ އޮފީހުގެ ޒަމާނީ އާ އިމާރާތުގެ މަސައްކަތް ނިމި ހުޅުވަން ވަނީ ތައްޔާރުވެފަ. މި ދައުރުގެ ތެރޭގަ އުފެއްދި އެގްރޯ ކުންފުނީގެ އެގްރޯ ކަލެކްޝަން ސެންޓަރެއް މަނަދޫގަ ވެސް ވަނީ ގާއިމްކޮށްފަ. އެ ސެންޓަރުގެ މަސައްކަތް ވެސް ވަނީ މުޅިން ނިމިފަ. މިހާރު ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކުގެ ތެރޭގަ 700 މީހުންގެ ޖާގައިގެ ޒަމާނީ މިސްކިތް ފާހަގަކުރެވޭ. ހުއްޓުމެއް ނެތި އެ މަސައްކަތް ރައްޔިތުން ހިތްހަމަޖެހޭ ސްޕީޑުގަ ކުރަމުންދާކަން ރަށުގެ ރައްޔިތުން ފާހަގަކުރި. ޕޮލިސް ސްޓޭޝަންގެ މަސައްކަތް ވެސް ވަނީ ފަށާފަ. މަނަދޫގަ ހުންނަނީ ނޫނުއަތޮޅު ޕޮލިސް ސްޓޭޝަން. ކުޅިވަރުގެ ދާއިރާއިން ބަލާއިރު، އިންޑޯ އަދި އައުޓްޑޯ ޖިމެއް މަނަދޫގަ ވަނީ އަޅާފަ. އެތަނުގެ ބޭނުން މިހާރު ދަނީ ކުރަމުން. ބޮޑު ފުޓުބޯޅަ ދަނޑުގަ ޓާފް އަޅާ ނިމި، ކުރިއަށް އޮތީ ފެންސް ޖެހުމުގެ މަސައްކަތް. ތަރައްގީގެ މި ލިސްޓަށް ބަލާ މަނަދޫ ރައްޔިތުން ބުނަނީ، ތަރައްގީގެ އެކި މަރުހަލާތަކުގަ ހުރި މަސައްކަތްތަކާ އަދަދާ މެދުވެސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން އެބައޮތްކަމަށް. އޮތް ނުތަނަވަސްކަމަކީ ބައެއް މަޝްރޫއުތައް އުއްމީދު ކުރާ ސްޕީޑުގަ ކުރިއަށް ނުދިޔުން. ނަމަވެސް އެ މަސައްކަތްތައް ފެށި އެކި މަރުހަލާތަކުގަ ހުރުމަކީ މީގެ ކުރިން މަނަދޫގަ މަޝްރޫއުތައް ހިނގާފައިވާ ގޮތަށް ބަލާއިރު ބޮޑު ހިތްހަމަޖެހުމެއްކަމަށް އެމީހުން ބުނޭ. އަޅުގަނޑު ދަންނަވާނީ މިހާރާ ކުރިއާ ވަރަށް ބޮޑަށް ތަފާތޭ. މިހާރު އަޅުގަނޑު އެބަ ފެނޭ މިރަށު ތެރެއިން އުޖާލާ މަންޒަރުތައް އިނގިއްޖެ. ދެން އަނެއްކޮޅުން ގޮސް މިހާރު ތަރައްގީ އެބަ ފެނޭ މިރަށު ތެރޭގަ. އަޅުގަނޑު ދަންނަވާނީ އިބްރާހިމް ސޯލިހު ވެރިކަމަށް އަޅުގަނޑު ހަމަ ބަހައްޓަން ބޭނުމޭ. އަޅުގަނޑު ތާއީދު އިރާދަކުރެއްވިއްޔާ އިނގިއްޖެ. 5 އަހަރަކަށް ބަލާފަ އަހަރެމެންގެ ހަޔާތުގައި ހަމަ ރަން 5 އަހަރު މި މަނަދުއަށް. ތަރައްގީގެ މި ލިސްޓުގެ އިތުރުން ޖެންޑަ މިނިސްޓްރީގެ އަމާން ހިޔާވެސް މަނަދޫގަ ވަނީ ހުޅުވާފަ. އޭގެ ސަބަބުން ރަށަށް ވަޒީފާގެ ފުރުސަތުތަކެއް އިތުރުވުމަކީ ޖުމްލަކޮށް ބަލާއިރު ލިބޭ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ކުރިއަށް އޮތް އެންމެ ބޮޑު މަޝްރޫއަކީ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުން. ތާރު އަޅައިގެން މަގުތައް ހަދަން ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ވަނީ ހަވާލުކޮށްފަ.